তা কিতা? গরু? এ কিতা বে? গরু মামাই, গরু গরু। ওই লাগে নে? আস্তা বছর দুই আনছি। ও, দুই আনি? কাটিয়া দুই আনছি। ও মাত্র আইছো নি? জি আঙ্কেল স্যার, আমরা যে এমডি স্যার, তো শেষ। বেচিলাও, বেচিলাও, বেচিলাও। দেখি স্যার, ও স্যার, ও স্যার, 2টা মিনিট দেখি স্যার, আমরা। নেকাইলি স্যার, বিজি স্যার। জি স্যার, আর স্যার, আমরা যে এমডি স্যার। আপনি কোন স্যার? মাংস নি, মাংস? দেখি একটু দেখাও। মাংস না, আগে আমরা মাংস। দেশি কিতা কয়? কিতা বে? কিলা বেশি? ইটা ওলা ঠিকা নি না কেজি হিসাব? ঠিকা বেশি দামে। হ্যাঁ? সারা হল তুমি। আপনারা দেখরা যে ইদো খোলা দোকান মাংসর, খোলা মাংস বিক্রি অর বন্দর বাজার পয়েন্ট। কিতা বা কল্লা বেচতায় নি? কল্লা বেচতায় নি? হ্যাঁ? ভালা আইতা কিনি? এনে? লাভ মাসে সারাদিন করে না, লাভ মাসে ভালো। মেঘ আইছে, নিষেধ হইছে, আর কোনো সুযোগ নাই, শেষ। বেচিলাও। ওই যে। বেচিলাও। তাও, তাও, তাহলে লাভ আছে। ভালো লাগবে। বুঝলি? মেয়র আইছে। চা খাইবা নি? বেচিলাও, বেচিলাও। মাংস সাদা অই গেছে। কালার গেছে মাংস। কালার গেছে। হ্যাঁ। লইলাও, লইলাও। লইতায় নি? নগদ বিকি পেটে ভাত, বাকি বিকি মাথায় হাত, লইলা, লইলা, 1500 কিতা বাগানি খালি? খালি বাগা লইরাম বাদুর, তুমি আর আর না। তুমি বেচো, তুমি তোমার বেচো না, অসুবিধা কি? বেচতায় কত কইয়া দেও বেচারারে? কত কইছো? 1500 বেশি অই যাইবো। কইলাও, কইলাও। কালার ডিসকালার অই গেছে। ওই বা, মাংস কিতা দেখি? কিতা আছে? এ কিতা? হ্যাঁ? মাংস বেচিলছো নি? কত বা, কত? ও, কত, কত? কইলাও, কইলাও কত? কইলাও। এটা সার জিনিস নেই, বেচতা। তোমার মাংস নি? তো কিতা? দেখাইলাও। দূরে দেখাও না, অসুবিধা কিতা? দেখাও। কাস্টমার আইতো না নি, কাস্টমার আইতো মাংস লইতো। ওই, ওই, তো ওরা তো দেখি তুমি। কত? কালার নষ্ট অই যায়। হ্যাঁ? বৃষ্টি খাইলিছে নি? বৃষ্টি খাওয়াই গিয়া। তুমি কিতা করতায়? বেচতা কত বেচতায়? দুইটায় নি? কত টাকা অইবো? 2 কেজি অইবো নি? 600? 600 বেশি অই যায় না নি? এবার দেখো, অয় নি? ও বাইরে দেখো। হ্যাঁ? ই কল্লা নায় বেটা, এগুলো দাঁত দেখি খালি। এগুলো খালি দাঁত লই যাচ্ছ দেখি। দাঁত এখন কত? কত তিনোটা দাম জিগাও তে আগে। কত? তিনোটা 1800। 1800 ভাই। তুমি কও দাম। একটু জুইতে কইছে বেটায়। 150 অইছে নি? কত বেচতায়? 200 অয় না নি? দেখো, খোলা মাংসর দোকান, ইদর মাংস বিক্রি অর। সিলেট সুরমা পয়েন্ট। কত বেচছো? না, না। এগু কার, মালিক কে? কত এটা? খালি কল্লা নি না আস্তা গরু? ও, খালি কল্লা লই আইছো নি? খালি কল্লার দাম 2000 বেশি অই যায় না নি? খালি 500। কত? ওরা খালি 500 কইরা অইবো নি? অইতো না বা। বেচিলে আবার আইতো বাক্কা অই গেছে, কিতা করতে? মেঘ লাগলে কিতা করবা এখন? কিচ্ছু করার নাই, ব্যবসা তো মান্দা না নি। গরু তো 2000 টাকা মিলছে বা কালকে। এটা ধরো এবার। কালকে 2000 গরু মিলছে, আজকে আমরা 150 টাকা কি? ধরো বেটা, দুইটা নাকি একবারে? আমার দুই ধরো এক হাতে। ও ধরি। ও ভাই, আমার বস্তা ভরি দিছে বা, খালি মাংস তুই। লইলিছো নি? বর্ষ ভালো হইছে। ও কত লইছিস তুই? ও 250। নস কত করে বা নস? ইকুইতে লইলি লো, তা কিতা? এনো দেখি হাফ অকলতে লইলিছে। কত লইছো, কত লইছো ওই দুই? অপারেশনের সুতা হয়। হ্যাঁ? 4 কেজি হইব মাংস, দাম 200। 200? বড় বস্তা লইলা দেই, বুঝলাম না। ওখান দিয়ে অপারেশনের সুতা হয়। কোন দিনে? গাড়ি দিয়া সাতাই দিয়া মাংসরে। মাংসরে না সাতাই দিয়া। লইলাও, বুঝলি, লইলাও। অপারেশনের সুতা হয়। 200 টাকা দিলাও বললা। আরো 20 টাকা দিও, আরো 20 টাকা দিও, 20 টাকা দেও না। 20 টাকা দিও, আর চা খাইমু। আর মাংস তো গরুর মাংস খাই দিলাইছি, তোমার বাচ্চা কাচ্চা খাইবো মিয়া। ওই দেখো, বাচ্চা কাচ্চা খাইবো। ও, আমি তো লইলাম, ওই। ও তো আমরা সাংবাদিক মামু মিয়া। কত করে বেচলা আজকে মাল হকলতায়? আমি প্রথম মামা একবার 1600 বেচছি বা। আজকে এখন হকলতায় কত? ও, হকলতায় 1700, 1800 টাকা। এ তো ঠিক আছে বেটা, বাম্পার সাম্পার। ও কিতা কও, 2000 টাকা রুজি করলাম না। এ কম হইলো, কম হইলো কেনে? কালি মামা আমার ঘুমাই গেছিলাম গিয়া পিঞ্জিরাত গিয়া। দূর বেটা, ঘুমাইবার সময় নেই। 2000 টাকা রুজি করতে ব্যাপার নেই বাবা, এখন আমি কালি তুমি বলতে পারছো যে কালি, এখন মামা আর পুলিশ কিন্তু আগে। জায়েদ খান, মোর শালা, মাসুদ রানা, ঈদ মুবারক ভাই, ঈদ মুবারক, ঈদ মুবারক। জায়েদ খান, ধন্যবাদ যারা দেখরা, সবকে ধন্যবাদ। এটা দেখো, ঈদর খোলা মার্কেট না কিতা? খোলা মাংসর দোকান। ওই বা, ও অবস্থা। আপনারা ডরাই গেছেন। পেপারে দিলাই ভাই। ডরাই গেছেন। ও দোকান। ব্যবসা চলে। হ্যাঁ, ব্যবসা চলে মেঘর মাঝে। আচ্ছা, কত বেচছো? 5-6 হাজার হইব নি? ইটা লইয়া আনছো নি না ইটা? কিনি আনো নি? হ্যাঁ। হ্যাঁ। ইঞ্জিরা কোনানো? হ্যাঁ? হ্যাঁ, ও খুঁটাত গিয়া ঘুমায়নি। অইছে নি বেটা, অইছে নি? এই বেটা, অইছে নি? যাও। যা, খাইলিবে গিয়া। খাওয়ার টেকা তো আগে আমি পকেটে রাখি দিছি। কই থাকি লইয়া আইবে গিয়া? আগে জানলে তো সব কথার বস্তা নিয়ে আমি চলে যাই। কই থাকি লইয়া আসিতা? এই, এই মামা। হ্যাঁ? কত বাড়ি আছে বিয়া, আমরা লাইক ভিআইপি বাড়ি ওপর। আমরা কই ভিআইপি করলে আমার গরুর উপরটা দিলাম না করবো নি? না। তিন বছর মানুষ, এটা আমরা তাজা মানুষ। তাজা মানুষ। বিকি গেছে নি, বিকি গেছে নি? হ্যাঁ। ওই, গুরুস্তর ব্যবসা, গুরুস্ত। তোর তোমার তো জানো। না, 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 না। আমিও দোকানে যাবো। ভালা আছো নি? তুমি লইতায় নি মাংস? লইলাও, লইলাও, ভালা আছে। লইলাও, ভালা আছে, লইলাও। ও তো লেঙ্গুর আইছে। ইজিন কত লেঙ্গুর? বেচা কত? বাবা কইলাও। সবটা লইলাও এখানো, আর তো বেচা না দে, কও। কয়েস আহমদ, আমি আমেরিকা থেকে দেখছি। সাগর ভাই, অনেক অনেক ধন্যবাদ। আর দেখো, দেখো, সিলেট খোলা গোস্ত দোকান, সুরমা পয়েন্টো চলের ব্যবসা, ঈদর মাংস, ঈদর জমজমাট ব্যবসা চলের। মুন্না ভাই, এই মাংস কি ভালো? হ্যাঁ, ভালো আছে, মানে চকচকা মাংস, জানি বা? ভালো মাংস তো কুরবানি করে। কত কইছো? হ্যাঁ? বেটা কত কইরা? সবটা কত কইরা? কত কইছইন? তুমরা কইলাও, তুমরা কান বেটার কান হুনিয়া লাভ নাই। কত কইছো? হ্যাঁ? আমি তো ওই চামড়ার ভাই। কইলাও, কইলাও। 500। সিলেট, সিলেট TV, thank you. আমি দামান থাকি দেখলাম, thank you. এদিকে চামড়ার ব্যবসা চলের, দেখো গা চামড়া, চামড়ার ব্যবসা দেখরা নি, বিশাল চামড়ার ব্যবসা। এখানে অইলে মাংস, খোলা মাংসর ব্যবসা, আর এখানে অইলে চামড়ার ব্যবসা। সিটি কর্পোরেশনর গাড়ি আইছে যে এগুলা হরানির লাগি, না হরাইলে তারা তুলিয়া লইয়া যাইবাগি। সিটি কর্পোরেশনর গাড়ি প্রস্তুত। প্রিয় ভিউয়ার্স, আমি সাংবাদিক আমির হোসেন সাগর আপনারার লগে আছি। আপনারা ভালা লাগা মন্দ লাগা কমেন্ট করলে আমরা খুশি অইমু। বিশাল চামড়ার ব্যবসা অউ দেখউক্কা। চামড়া আর চামড়া। রাস্তার উপরে রাখার লাগি সিটি কর্পোরেশনর গাড়ি আইছে হরানির লাগি, দ্রুত হরানি হোক। দেখউক্কা, আমরা সবসময় ন্যাচারালি ভিডিও দেওয়ার চেষ্টা করি, আজকেও দেওয়ার চেষ্টা করিয়ার। বিশাল চামড়ার দোকান। সিটি কর্পোরেশন গাড়ি প্রস্তুত। প্রিয় ভিউয়ার্স, দেখউক্কা আপনারার কিলা লাগের, আমরারে জানাউক্কা। আর সিলেটের ম্যাগাজিন টিভি সবসময় ন্যাচারাল ভিডিও আপনারারে দেওয়ার চেষ্টা করের, বাস্তব ভিডিও যেগুলা। আপনারার কিলা লাগের জানলাম না, তবে আমি চেষ্টা করি সবসময় আপনারারে ভালা ভালা ভিডিও দিতাম। পাশাপাশি আমরার নতুন চ্যানেল সাগর নিউজ চ্যানেলটাও সাবস্ক্রাইব করবা। বিশাল এরিয়া জুড়িয়া এখানো চলের জমজমাট ব্যবসা। সাগর ভাই, মেঘ দের নি? হ্যাঁ, মেঘ দের, মেঘর মাঝেও আমি উবা আছি। মেঘ দের। সিটি কর্পোরেশন থাকি উদ্যোগ নেওয়ার, যেগুলা সরানি অইলো না কেনে এখনো, ওগুলা তারা উঠাইলিতা। সিটি কর্পোরেশনর স্কেডার গাড়ি আইয়া উবাইতাছে যে এগুলা তারা তুলিয়া নিবাগি, কলা প্রস্তুতি, এবং তারা রিকোয়েস্ট করিয়া রাখছইন। একটু আগে মেয়র দেখছইন, একটু আগে মেয়র আরিফুল হক আইয়া গেছইন। তুলরা নি স্যার আপনে, তুলউক্কা, আমরা গরিব অকলর অবস্থা দেখউক্কা। দেখলাম, দেখলাম। ইটা কোন জাগা? সিলেট সুরমা পয়েন্ট, সুরমা পয়েন্ট। তারা দের গাড়ি দেখি, দেখ কই দেই তারা গাড়ি। চ্যানেল নাম পরিবর্তন করেছেন ভাই? হ্যাঁ, চ্যানেলের নাম পরিবর্তন করছি, সিলেটের ম্যাগাজিন টিভি। এটা লেখা দেউক্কা কমেন্টর মাঝে আপনারা, সবে জানার দরকার। আপনারার প্রিয় চ্যানেল, আপনারা সহযোগিতা করউক্কা। জালাল ভাই ভালা আছি, এরপরে মাসুদ রানা ভাই কমেন্ট করা, চামড়ার দাম বেশি না, দাম কম। সেলিম আহমদ ভাই, ঈদ মোবারক, সবরে ঈদ মোবারক জানাইরাম। প্রথমে সিলেটের ইত্যাদি ছিল, হ্যাঁ, ইত্যাদি ছিল, আমরা নাম পরিবর্তন করছি। আর সিলেটের ইত্যাদি এই নাম পরিবর্তন করি আমরা সিলেটের ম্যাগাজিন দিছি অবশ্যই। 10 মিনিট টাইম দেওয়া অইছে, 10 মিনিটর ভিতরে মালগুলা উঠানির লাগি for city corporation থাকি। আপনারা দেখরা, 10 মিনিট টাইম, রাস্তা পরিষ্কার করার লাগি নির্দেশ দেওয়া অইছে। আপনারা যারা আছইন, আপনারা সবে শেয়ার করউক্কা। আর আমরা রাস্তা আমি সাগর আপনার লগে আছি ইনশাআল্লাহ। আপনারা দেখউক্কা যে আসলে এখানো চামড়ার ব্যবসা এবং তুলা দোকান, মাংস বিক্রি করা হয়। সিটি কর্পোরেশনের একটা অভিযান চলের এখানো। কিছু সময়ের ভিতরে এখান থাকি চামড়া হরানির লাগি নির্দেশ দেওয়া হয়েছে। আপনারা যেখান থাকি দেখলাম, অসংখ্য ধন্যবাদ জানাইলাম। আপনারা লগে থাকা, শেয়ার করা, কমেন্ট করা। আল্লাহ, গরির উপরে ঈদ ফুটি দাও আল্লাহ। কিতা হইছে গরিবর উপরে? গজব, গজব কররা। আমরা চামড়া নিবার টাইমও দিরা না। আমরা এলাকা হইলো না, আমরা আইলাম না, কিতা কথা? এটা খবর প্রচার করলা না কেনে যে চামড়া টাউনো যাইতো না? আগে যদি প্রচার, আগে বউরা লিখে দিলা না কেনে? বউরা লিখে দিলা না কেনে? খবর তারা জানাইলি তো যে চামড়া টাউনো আনিও না। আমরা কেউ আনলাম না নে। এখন সিটি কর্পোরেশন থাকি মনে হয় চাপ এটা অর্ডার আইছে, আমরা চামড়া নিতাম। আমরা টাইম পাই, গাড়িও পাই না, কিছু পাই না। কিন্তু গাড়ি খালি হইয়া আইতে হইব, তারপরে নিতে হইব। গাড়িও পাইলাম না, কিছু পাইলাম না। তারা এটার মানে আমার যে ক্ষতি হইল, এটা কে দিব? 2000 টাকা, 2000 টাকা, 5000 টাকা পাইলাম না। 2000 টাকার চামড়া, 4000 টাকা। কদমতলী থেকে আমরা 2000 টাকা হইয়ার না গাড়ি। চামড়ার দাম কত? বেশি নি না কম? 50 টাকাও না, চামড়া। 50 টাকা, 40 টাকা দাম মনে হয়। 30 টাকা চামড়া, আমরা কেন 400 টাকা খালি 20 টাকা, 20 টাকা কইন না। 400 টাকা গুটা কিনে আনছে। কিনে আনছে। আচ্ছা, তো এখন চেষ্টা করো, এখন কিতা করবা? চেষ্টা করো, তুলি লিবার। আমরা 1 ঘন্টা টাইম দিত না, না। কত সময় টাইম দিছেন? 10 মিনিট, 10 মিনিট। 1,40,000, 1,40,000 টাকা গরু। আচ্ছা, 10 মিনিটে দেখো, যতক্ষণ সম্ভব হয়, পরে দেখা যাইব নে। গাড়ি আইছে না নি আপনার? গাড়ির টেকা অনেক বড় লাগে। আমরা গাড়ির টেকা দিতাম, গাড়ির টেকা আমাদের কাছে নাই বর্তমানে। ঠিক আছে। গাড়ির টেকাও নাই। আমরা মাল সামান কিনি না, আমরা 60,000 টাকা কিনি, আমরা টেকা পয়সা দিয়ে আমরা আইছি, মানে আমরা পকেটো আমরা চাই না, না, না। আমার টেকা নাই। আপনারা হুনরা যে এখানে যারা চামড়া ব্যবসায়ী, তারা তো দুঃখ প্রকাশ কররা যে এখানে আগে যদি ঘোষণা করা হইতো, চামড়ার ব্যবসা এখানে হইতো না, এখানে তো প্রতি বছর হয়, যার কারণে তারা আইসেন, এর লাগি হয়তো হঠাৎ করে চাপ দেওয়ার কারণে তারা বিপদে পড়ে গেছেন। আমরা গাড়ি ভাড়া টেকা নাই, গাড়ি ভাড়া নাই এবং